Bidya Sing Engleng ডাঙৰীয়া, সন্মানীয় EM সূৰ্য ৰংফাৰ ডাঙৰীয়া, ৰাজু টিচু ডাঙৰীয়া, সন্মানীয় ডাঙৰীয়া, কাদম তেৰাংপী ডাঙৰীয়ানী প্ৰমুখ্যে আজিৰ এই সভাত উপস্থিত। হয়তো তেতিয়া গম পাইছিলোঁ, পাহৰি গৈছিলোঁ। কিন্তু আজি তুলিৰাম ৰংহাং ডাঙৰীয়াই মোক ক'লে, তেতিয়া সূৰ্য ৰংফাৰ ডাঙৰীয়াই ক'লে যে গোষ্ঠীগত সংঘৰ্ষত সেই ঘৰখনৰ কাৰণে অত্যন্ত কষ্টৰ কাম, কষ্টদায়ক ঘটনা। আৰু তেনে 1 লাখ আৰু মোৰ তাত ভোটাৰ আছে 2,37,000। তথাপিতো মানে মুখ্যমন্ত্ৰীয়ে কাক ভাল পায়? আমৰিৰ মানুহক বেছি ভাল পায়, হয়নে নহয় কওক? মোৰ সমষ্টিত 3,000 অৰুণোদয় দিব আৰু আমৰি ৰংখাঙত আৰু বোকাজানত কিমান দিব? 4,000কে দিব। কাৰণ আপোনালোকক তেখেতে সঁচাকে ভাল পায় আৰু তুলিৰাম ৰংহাং ডাঙৰীয়াৰ বিষয়ে বাহিৰে এই কথা কোনো নাজানে। গতিকে মুখ্যমন্ত্ৰী ডাঙৰীয়াক আপোনালোকে আশীৰ্বাদ কৰক, তেখেতক সহায় কৰক। মুখ্যমন্ত্ৰী ডাঙৰীয়া আকৌ মুখ্যমন্ত্ৰী হ'ব লাগিব অসমক আগুৱাই লৈ যোৱাৰ কাৰণে। হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আকৌ মুখ্যমন্ত্ৰী হ'ব লাগিব কাৰ্বি আংলঙক আগুৱাই লৈ যোৱা। Kuki Heli ke-ot asong, lapen ke Karbi Heli ke-ot asong atum kacharvo ajoine pen adai avepin atum pini laso pirthe pen keche-o atum aphan ta tangka kapijir la phopho pi-an lo. Rengma Naga Heli ke-ot asong atum pen Karbi Heli ke-ot asong to alangtum kachetomte ajoine pen je adai kavepin rong kedo aklengdun klengsarpo pen chenglok penang atum laso pirthe pen che-o nanglo. Dimasa Heli ke-ot asong pen chenglok lapen ke Karbi atum Heli ke-ot asong pen kacharvo ajoine pen adai kavepin atum je penang laso pirthe pen keche-o nang dolo. Non ilitum EM Surjya Rongphar akehai alangli bong tame laso kacharvo Dimasa pen Karbi Heli ke-ot asong atum kacharvo ahut alangli tame laso pirthe pen che-o nanglo. Lasi halahai atum aphan ke neli Karbi Anglong Autonomous Council pen lakh phopho pajir-etlo. Sita chun nelitum dak Sainik School kebiji pu adim nanglanglo. Laso ahut dak rong asor nangthandunlo, school ahem along bang 17 aphan bengchek pen amat cigarette pini ta mong rapet lang pu amat takun punang pal atum ke daini atum lo, kaheno atum ke daini lo, takun lo, halatum abang adai kavepin ilitum a-Karbi atum aphan apran endetlo. Non piponbomlo, man kedo Honorable CEM Sir, lapen ke Honorable Minister Sir ahin pensi. Karlitang Dhonsing Kro, alangli ahem abitung atum ke tangka lakh pho longponpo. Adunthu, Karlitang Riso Teron. Adunthu Karlitang Riso Teron. Alangli hem asor atum, alanglitum aphan sitame tangka lakh pho pipajirponlo. Adunthu Karlitang Tenzing Ingti ahem asor atum, alanglitum aphan sitame tangka lakh pho alanglitum aphan sitame pipajirponlo. Adun Karlitang Tenzing Ingti ahem abitung atum, alanglitum aphan sitame tangka lakh pho a-cheque pipon pajirlo. Adunthu abangke Karlitang Chandra Terang. Karlitang Chandra Terang ahem abitung atum pen alanglitum abangke kedamtang aningkan sitame tangka lakh thom longpon-ik-etlo, lasi non abangke lakh ni atangka alanglitum aphan la cheque pipon pajirlo. Non adunthu abangke Karlitang Dor Teron ahem abitung pen kevangji aphan si chiningrilo, alanglitum sitame Kedamtang aningkan lakh thom atangka abang pipon pajir-etlo apotsi non adohu abangke tangka lakh ni si alanglitum abangke longponlo. Lasi pini amei along abangke la je asonthotsi mo penapdik abangke abangphutin amen kedo atum. जय हे भारत भाग्य विधाता, पंजाब सिंध गुजरात मराठा, द्राविड़ उत्कल बंगा, हिमाचल यमुना गंगा, उच्छल जलधि तरंगा। ৰাজনীতিৰ লগত অলপ উন্নয়নৰ কথাও পাতিছোঁ আৰু আশা ৰাখিছোঁ, কাৰ্বি আংলঙত, মইতো সৰুৰে পৰা কাৰ্বি আংলং দেখি আছোঁ, কাৰণ কাৰ্বি আংলংখন মোৰ ঘৰৰ বৰ্ডাৰ আৰু মোৰ সমষ্টি, মই আগতে ৰহা সমষ্টিৰ বিধায়ক আছিলোঁ। প্ৰায় 50 কিলোমিটাৰ কাৰ্বি আংলং ৰহা সমষ্টিৰ বৰ্ডাৰ আছে। এতিয়াও মই জাগীৰোডৰ বিধায়ক, এতিয়াও প্ৰায় 20 কিলোমিটাৰ কাৰ্বি আংলঙৰ বৰ্ডাৰ আছে। গতিকে মোৰ ঘৰটো ইফাল সিফাল কাৰ্বি আংলং, মই সৰুৰ পৰা কাৰ্বি আংলং দেখিছোঁ, কিন্তু আগতে এনেকুৱা ডেভেলপমেণ্ট দেখা নাছিলোঁ। মই ভাবোঁ যে আজিৰ পৰা 25 বছৰমানৰ আগতে ডিফু চহৰলৈকে আহিছিলোঁ, তেতিয়াৰ ডিফু চহৰৰ পৰিৱেশ আৰু এতিয়াৰ ডিফু চহৰৰ পৰিৱেশ সম্পূৰ্ণ পৃথক। আনকি সাত সত্তৰেৰে ক'ব, অসমৰ ভিতৰত সকলোতকৈ ভাল টাউন হয়তো ডেভেলপ টাউন, য'ত ফ'ৰ লেন ৰাস্তা আছে, য'ত পাৰ্কবিলাক অত্যন্ত ভাল, ষ্টেডিয়ামবিলাক অত্যন্ত ভাল, য'ত আমাৰ আৰ্বৰেটামেই কওক, আমাৰ তাৰালাংচুৰ গেষ্ট হাউচেই কওক, কালচাৰেল কমপ্লেক্সেই কওক, অত্যন্ত ধুনীয়া। গতিকে ইমান ডেভেলপমেণ্ট আগতে আমি দেখা নাছিলোঁ। অকল বোলে ডিফু টাউনৰ হৈছে ডেভেলপমেণ্ট, তেনেকুৱা নহয়। আপোনালোকে বোকাজানলৈকে যাওক, আপোনালোকে ডংকামকামলৈকে যাওক, হামৰেঙলৈকে যাওক, ৰাস্তা পথৰ অৱস্থা বহুত আগতে বেয়া আছিল। এতিয়া অসম মালাৰ কেইবাটাও ৰাস্তাৰ কাম পূৰ্ণ গতিত চলি আছে। গতিকে এইবিলাকৰ কাৰণেই মই ভাবোঁ আমি আমাৰ নতুনকৈ হোৱা আমৰি সমষ্টি লৈ পাঁচটা সমষ্টি ডেফিনেটলি বিজেপি দলে অহাবাৰ জয়লাভ কৰিব। এইবাৰ নিৰ্বাচনত নতুন মুখ হ'ব নেকি? সেইটো দলে সিদ্ধান্ত ল'ব। মই এগৰাকী একেবাৰে সাধাৰণ ব্যক্তি। মুখ্যমন্ত্ৰী ডাঙৰীয়া, ৰাজ্যিক সভাপতি ডাঙৰীয়া আৰু আমাৰ দলৰ শীৰ্ষ নেতৃবৃন্দই প্ৰাৰ্থিত্বৰ বিষয়ে সিদ্ধান্ত ল'ব। মই এগৰাকী সাধাৰণ ব্যক্তি, গতিকে ইমান মই ডাঙৰ কথাৰ খবৰ মই নাজানো। কিন্তু আকৌ কৈছোঁ, মই সীমামূৰীয়া জিলাকেইখনৰ প্ৰতি মোৰ সদায় মৰম আছে। গতিকে এই মৰমৰ কাৰণে ডেভেলপমেণ্টৰ কামৰ লগত ইয়াত জড়িত হওঁ। বানপানীৰ সমস্যা ৱেষ্ট কাৰ্বি আংলঙত যথেষ্ট আছিল। 80ৰ পৰা 90% মাৰিবলৈকে চেষ্টা কৰিছোঁ। এইবাৰো অলপ কাম আছে, সেইখিনিও কৰি দিবলৈকে মই পূৰ্ণ গতিত প্ৰচেষ্টা চলাই আছোঁ।